몸이 약하다기보다는 내가 이제 춤을 추고 싶은데 반대가 너무 심하셔서 이제 춤 추는 거를 TV를 보면서 혼자 연습했거든. 근데 혼자 연습을 하고 이제 엄마한테 정식적으로 얘기해서 나는 예고를 진학하겠다. 이제 허락을 받고 1년 동안 준비해서 예고에 들어가게 됐는데 그 전에 뭔가 이상해서 병원을 갔는데 허리 디스크 판정을 받은 거야. 그때 어린 나이에 조금 상태가 안 좋았었대. 그래, 부모님 입장에서는 더 화가 나지. 그래서 허리가 이미 조금 안 좋은 상태에서 겨울에 급하게 안무를 짜야 돼서 몸도 안 풀고 그냥 했지. 그래서 컬록 한 번 했는데 그대로 굳어가지고 움직이지를 못하는 거야. 이게 서지도 못하고 눕지도 못하고 아무것도 앉지도 못하는 거야. 그래서 고개도 못 숙이지 이렇게. 네, 고개도 못 숙이고 이 상태로 119 불러서 이 상태로 그대로 실려갔어. 지금은 야, 근데 지금은 약간 운동하면서 조금 119 많이 아저씨들은 좀 당황했겠다. 맞아. 내 짝이기도 하지만 우리 즉석에서 노래 노제만 무대를 맞네. 좀 안 보여줬거든. 맞아. 노제 어떻게? 아주 아껴뒀다. 렛츠 고! Friday